Keripik singkong。這个係用一百萬係少少，挺好食啦。Keripik singkong namanya. 沖下茶來食。龍哥，樂哥，平安無？對哦，kawan。這下kawan菜無樣菜哦。還兩台台啦。該買馬鈴薯啊，你買東西很多。兩台台啊。買買手。啦啦啦啦啦。落水啊！這樣炒一下。毋會不行个。食茶係傍个樣个哇，傍个杯仔，杯仔。啦啦啦啦，啦啦啦啦啦。𠊎個人食這，這𠊎個人食daripada个。聽佢講到，恁有樂喏，𠊎就種2000頭個，恁勤去打理，每日落去啉雞屎。𠊎個人食了，食了。呀。聽佢講到，恁有樂咯。哦，aduh哈，呀，這邊。𠊎睡目紅啊。落水啊！Belum banyak啦，講。啦，講對不起哦。啦，講對不起啊，對了。應該傍飯都好食啊，恁香呢。剛剛佢哋成講呢個好食咯。Mang你有兜人啊。Kamu kaliap个本來先啊。見面kelompok去老實啊。你當然會滅佢。Muka siapa？來見啊，見面kelompok。到咱輸入了啊。用滅食个，就恁樣个強滅食个。今日你都恁樣恁樣啦。無點講佢哦，各位。無點講啦，哥啊。該啦，哥幾時啦？啊，這有分banjir, memang banjir bandang susulan. 得人驚哦，這世界會滅哦。該有火，佢都，佢屬於摎orang utusan樣形啦。該pengikut會多呀。佢做隻大perahu啊，untuk裝人用這世界吧，會沉哦。該死囉，破破嘭嘭啊！該人死啊，死囉啦！破破嘭嘭啊！該真正等鬧了啊！做麼个等鬧？該人送bantuan分佢，佢毋愛了啊！講忒跌了啊！該恁多人敢若愛啊？你愛佢，兼佢送到轉了啊？Apa baru kasih segini bagus, kamu kalian bawa pulang aja, ya. Coba nak contoh ya. 無下就飯店隔籬啊，banjir bandang啊。該25號啊，看你死無啊。分無通人忒啊！分个地方無通人忒啊！講你做得了忒啊。唐人毋做得个忒，毋做得个做生理。教育故事係个回教人。過來，𠊎聽到該佛堂个，該佛堂个佢愛搣1000間屋分佢儕做，分佢儕歇。該佛堂个了。意思這个sumbangsi rasa kemanusiaan，佢話愛開一个新lahan，講1000 hektar。講1000 hektar，佢愛做1000間屋分佢儕歇。該隻阿姐無用手了。該阿姐地方个了。該荷蘭最靈動，而且一隻阿姐哇。荷蘭識撿个油啊，已經識爬个山哇。特別無變哦。啊，該地方佢定到，該喊到garis zona merah。該地方最末个地方。最末个地方，佢最末个地方無打緊嘛。該lempengan嘛，該lempengan恁無得屙啊。佢就隻洞凹啊。到該隻洞一下爆樣，爆到bomb樣形咧，該阿姐已經死去喎。死去喎，無走啊。這个阿姐地方分佢吞了个時候，最無45%啊。該車裡頭山樹都會斬忒啊。該洞頂會沖水哇，阿姐哇。因為該gambut噴啊，該gambut，用該embun啊，該gambut啊，噴隻地方哇，過兩地方涼啊，該洞涼，過該泥棚，該泥棚啦，佢話，佢洞，tapi佢話洞，話黏黏个洞。佢兜話惡死送命，佢毋會了。該種人係餓死个。係𠊎完全毋會。佢話，佢兜幾十隻kabupaten定到dampak个。你想个？像你拉拉一隻kabupaten啊，也毋著法啊。一隻kabupaten啊，也都毋著法啊。佢定到四隻kabupaten啊。定到四隻kabupaten，你弄个desa幾多desa？講百隻desa無啦，把凶死。把凶死，毋會terima人个sumbangan了。把還死不錢啊。把還死不錢，把愛單身merdeka了啊。用惹樣幾百面，幾百面樣形。你吂餓死，你算天咯。吂餓死，你算天咯。該都未死啊，還愛示威哦。還愛講merdeka sendiri了啊。佢還愛先去个个bulan bintang个起來。該意思啊，該意思个像个Timor Leste樣啦。該Timor Leste你今晡日有大會人啊，佢出來dari Indonesia。佢出來dari Indonesia啦。今晡日佢都還龍幫人个鐳啊。該等了，tapi該火山老師該，memang咧，印尼世界，聽老師會有一個bencana besar啊。恁大bencana，該隻安知會名氣，佢講个天托夢个，該Tuhan menyampaikan啊。佢講愛有，會有一時大gelombang啊，大gelombang像往擺往擺樣形个，像往擺个Nabi Nuh樣形个啊。佢menyapu了个daratan。Jadi佢兼這兜人嘛，做了大perahu。該个pengikut呢，你幾多百千萬哦，講juta，這个pengikut啊。也可是佢摎orang-orang utusan樣形嘛。Tapi佢講佢，你25號有份來水災有影啊，一peramal係無夠啊。佢有行天理地理人啊。佢都有隻命令啊啦。佢行天理地理，佢有得到隻命令在上天个。上天命令分佢，意思分佢隻mandat，係到講這兜人民聽啦。係到愛siap-siap哦，樣形啊。你毋認佢，敢曉哪本啊，敢都笑。該海水去穿，海水去穿成兩江哦啊，海水啊，在laut pantai selatan啊，laut pantai selatan，佢穿轉兩江崠啊，laut pantai selatan啊，該水啊，海水哪打哪都會穿啊，像啊。Berarti你知道無啊，kawan？Berarti這bumi話bocor啊，穿了啊，穿了啦。所以老人得到內病哦，樣形啊。還有該隻地方，該南肚个啦，該洞會薄啊，洞會平來會變洞啊，變到大隻洞。該這个，這alam memberikan一個tanda-tanda啊。這alam這memberikan一個tanda-tanda bahwasanya kiamat sudah dekat啊。Bumi ini sudah terlalu tua。這个bumi忒分老了。該bendungan都過水了哈，淹死啊！在新加坡，新加坡个海个哪吞啊？个海个哪吞，个水就會走過這來哇。新加坡吞海啊！該六邦山个爆，在該，這个，到今日下爆去，該pulau下去。頭先看到水落溝个。了啊，看到水落高。係無？該這地方無變，該東頂呢，該隻東呢，該个penyerapan ada，該雨水無麼現走啊，dari幾百年都緊啊，dari講幾百年了dah。Jadi該泥棚啊，該泥淰啊，該東泥吧淰，該東泥淰無打緊啊，該个東泥淰無打緊，吧，該樹會倒手啊。但是ribuan hektar啊，ribuan hektar个樹啊，該四个kecamatan變海變手啊，該時無該面積轉哦。就佢用屙了有些話，佢一落水啊，佢當過就緊係个水下啊，緊係个屙下，佢這樣緊係用mengulang啊。你幫个，你幫个，該第二幫个啦，比較tsunami有可能驚个。無个tsunami可能係能驚啊。吂知咧daratan一下屙，一下banjir bandang，比較大海來水有可能驚。該隻人murka了，murka。人murka該天收佢啊。Murka啦，這人啊，太多罪啊，太多罪惡罪孽。該天做出來事情，搞笑嘛，一家人來屙手。一家人屙手，一家人死手，買無家都無用，𠊎个時候，大屋恁無用，有屋變無屋啊，有無家變無無家，買東西無手，該時候，有飯都還無好食咯。講過有飯都還無好食咯，有飯食，該飯變泥啊，該飯又變泥啊，木頭碰手啊。真驚啊！所以个人到底，第五到一點个清灰啦。人第五去，人第五去一點露水啊。所以像自家這儕Kalimantan這下都係bersyukur wae哈，恁bersyukur。這兜人還曉lindungi這山嘛，還曉lindungi這山，還曉掌這山。該係kena一個keserakahan ulah manusia哇，乜都該阿姐樣形啦。天地人心各變哦。這下無天地人心各變。佢分你開teguran啊，天分你開teguran，supaya你有啥曉想，曉轉想啊。曉轉想無用做。Alam, manusia butuh alam bah. Alam juga butuh manusia bah. 樣形。Manusia butuh alam. Alam tidak butuh manusia sebenarnya. 佢毋需要人，佢毋需要人去該兜拔个山啊呀。Manusia ni kan butuh這个alam，這个alam kan佢曉分一个naik ke atas helikopter。你就係講哈，所以上啊，kita Sabah還毋sadar。𠊎開來看个，𠊎開來看了，該時佢摎做个東西樣形哇？佢像个磚樣哦哈，个cement啊，樹啊，毋係cement，个泥像个cement樣。Apanya? Hah? Hah? Dia mau kasih lubang di mananya? Makanya. Hah? Makanya. Belum nggak? Apanya? Oh, ini dulu nggak? Iyalah. Mau lubang sana gitu ya? Iyalah. Langsung ambil duit 200 ribu dengan mereka. Ondot 50 ribu. Nah. Ondot ada situ kah? Tidak tahu. Las kipasnya 140. 也買割空，有時人緊个放啊，𠊎無愛割啊，割買。你看𠊎無拿鐳來，人𠊎愛割佢無？吂打包一頭拿你算還囉，減。到𠊎頭拿還還。吂打包一頭拿你算還囉啊！你等佢來，𠊎吊殺佢啊！大家講實來，𠊎毋愛打麼个嘛。你comment个一兩下，敢愛打麼个嘛？ Dapat borongannya. 這毋係borongan。這話，luko gendang di Indonesia. 這印尼个undang-undang一年變幾百年呢，一年幾百年个undang-undang啊，變啊，變來變去。落水啊，點落水？該睡目睡幾日啊？他日、日四、日五、日六，睡日六，兩三日啊。落水了嘛呢？ Saya做隻kipas，做百貨店，都還無還鐳到這下。講besok sore。Besok sore這下都sore啊。本來貨用nanti malam。Malam這，毋知做隻malam啊。了，這兜人做事情。這兜人做事情，慢慢都老，敢敢說个。這兜人做事情，慢慢都老，毋知麼樣。佢問佢爸，佢公公死咯。還無騙你，佢驚拗斷啊！佢問到佢靚，佢問佢強，你吂識阿叔，往擺還後生。若姆摎你兜愛食，𠊎毋使食樣啊。摎佢食飯，自家毋使食飯樣。但你做成功無辦法做。做你嘴無零餐樣形。𠊎等佢來啊！𠊎等佢來啊！𠊎裝佢來啊！這下。因為佢話講个，佢話講habis bukan apa ya, habis Natal lah。麼个時也係愛咁講。大先掉腦了，叫啥？喊做生事愛遽又愛遽。愛遽又講愛遽啊！該你做穩个，又besok又講lusa啊，又besok又lusa了啊。是啊。Pusing，毋係pusing，毋係。食毋飽餓死啊！食毋飽都餓死。講Natal過忒啊！開下火先，暗。自家忒忍人都恁樣个哇？自家忒忍人都人家會remehkan自家哇？自家忒樣个都恁無啊哈？做人真serba salah哇？做人恁serba salah哇？該自家毋忍佢，講來講去相拗，相拗相拗，拗來拗去都變相打樣个啦。𠊎先先會哦。因為𠊎話毋會點解人家樣多事情哦。𠊎陪人陪到驚哦。但你該個好好講，又拗啦拗啦，又gampang話拗啦。你兜樣豬豬狗狗。兜樣个豬豬狗狗，𠊎都吂吊死若面多啊！𠊎同你兜講，𠊎兜樣个無負擔之樣个，會樣形。若面哦，你兜儕全部你兜儕知食飯，你儕全部人知，知講你兜毋知買嘴分人多啊！著樣啊，著著著樣，係無？𠊎盡頭腦啊，看你兜人著嘛。爭一面落去尋，爭一面落去尋，著去尋對路啦。朋友講需要恁多，總要你愛看好好，愛為這人來對你好。你兜人，哈，這个毋會忒分壞對，對佢儕講無用个啦，係這个用，像壞壞對佢儕講無用个啥哈。但就對佢親戚，佢問到佢親戚講無到啊。該你講出來無啦？Kapan kita duet？該佢講出來無用个啦。好，像有兜人佢敢知道咯，恁樣个樣啊，恁bijak樣，該都毋係bijak，該都munafik無啊，該喊到。該佢講出講，點解吊死个咩字無啊？該佢講出來啦。講七毋講八欸，毋知會得上天講來講到該大東東个啊。東東又講个大樹啊，大樹又講个樹根，樹根又講个樹葉欸，該講个樹葉毋知買兩班不重了啊，又講知買樹心了啊。啊，你兜全部講个吊若咩字尾啊？講阿嘴啊？該我講咯，講个毛个啊，講个毛个講，个毛个啊。該自家樣講，毋其實講自家樣來話，樣恁得个，或恁清楚。該你講吊若咩樣啊？恁清楚了。若咩佢家自然搶劫个人啊？佢家人知做麼个幾百人啊？講自家真清楚。恁kasar了講，毋講兩班兩班。有个讀無書个人，若咩有讀有書个人，會做麼个四散騙人啊樣啊？有个讀有書个人，tapi佢四散騙人啊樣。該讀無書个人，無講過佢四散騙人。你想係啊？這个有个人講好好會了。Asal佢毋係講係無，隻隻个罵佢吊死个咩？你FB裡啦，𠊎頭來翕翕好啦。啊，講个一定係罵佢吊死。